여러분 안녕하세요. 산나물 약주버섯 TV입니다. 와, 지금 도라지꽃이 엄청 화사하게 피어 있습니다. 이 하얀색 도라지꽃 정말 예쁘죠. 이 도라지는요 얼마나 몸에 좋으나 하면은 도라지 오래된 거는 산삼에다 비교할 정도로 좋은 효능을 갖고 있습니다. 효능을 보면은요, 기침, 가래, 기관지, 면역력 향상, 항암작용, 항산화작용, 진통작용, 항염작용, 인후통, 인후염, 아토피성 피부염. 이 도라지는요, 폐의 염증으로 인해 갖고 숨이 가쁠 때에 좋은 효능을 갖고 있습니다. 아, 도라지 맛으로도 훌륭하지만 꽃이 정말 예쁘네요. 제가 한번 여기 비춰봐 드릴게요. 지금 벌들이 날아와서 꽃가루를 따는지 화분을 따가는지 꿀을 따가는지 엄청 부지런히 지금 움직이고 있어요. 지금 쫙 여기 예쁜데 한번 비춰봐 드릴까요? 보라색이 유난히 여기 예쁜 것 같아요. 이렇게. 자, 도라지 꽃도 정말 예쁘네요. 이 도라지는요, 끓여 드실 때는 껍질채 끓여 드시는 게 좋고요. 이 도라지하고 궁합이 안 맞는 게 돼지고기랍니다. 돼지고기. 그 참고로 하시고, 그 다음에 이제 끓이면은 거품이 나잖아요. 그러면 그 거품을 제거하고 드시면 좋아요. 그리고 이제 잘 맞는 그런 건 감초. 조금 산성질이니까 참고로 하시고. 와, 정말 꽃이 참 예쁘네요. 여기 막 잎이 벌어지려고 하는 그런 모습이에요. 네. 진짜 예쁘죠. 특히 가래를 삭히고 기침, 호흡기, 기관지 이런 쪽으로 좋은 효능을 갖고 있습니다. 도라지는 폐 염증으로 인해서 호흡이 곤란할 때 그때에도 좋은 효능을 갖고 있고요. 또 제가 쭉 한번 비춰봐 드릴게요. 꽃도 예쁘고 몸에 좋은 효능을 많이 갖고 있는 도라지 꽃을 영상에 담아 보았습니다. 여러분 감사합니다.